자, 프로그래밍 부식이 영상 시작하도록 하겠습니다. 일단은 첫 번째로는 학습 요소에 대해 한번 같이 보겠습니다. 이 프로그래밍의 가장 큰 핵심 요소, 가장 기초가 된다라고 할 수 있는 게 여기 나와 있는 1번 출력하기부터 6번의 제어 구조까지가 프로그래밍에서 기초 부분에 해당이 된다라고 이야기를 할 수가 있습니다. 그럼 첫 번째로 프로그래밍의 이 출력하기 기능은 어떤 방법으로 또 우리가 사용을 할 수가 있느냐? 오른쪽에 나와 있는 요 print라는 명령어를 통해서 사용을 할 수가 있습니다. 이 print라는 명령어는 기본적으로 텍스트 형태로 글자들 있죠. 뭐 숫자 아니면 문자 이런 것들을 이제 사용을 하는데, 실제로 우리가 사용하는 프로그램들이나 프린터기 같은 장치들을 보면은 단순한 텍스트뿐만이 아니라 뭐 사진, 영상, 이 음악 파일, 소리 같은 것들로도 출력이 가능합니다. 다만 우리는 처음 파이썬을 배우고 있기 때문에 이 텍스트 출력만 사용을 한다라고 해서 프린트에 대해서만 잘 알고 있으면 됩니다. 두 번째는 변수라고 하는 건데, 이제 수학에서 사용하는 변수처럼 값이 바뀔 수 있는 하나의 공간이다. 근데 내가 거기다가 요 x라는 이름을 이렇게 붙여줌으로써 나중에 우리가 프린트 명령어를 쓸 때 프린트 x라고 하면은 컴퓨터가 이 x라는 공간에 있는 값이 만약에 5였다라고 하면 요 값을 이렇게 가지고 와서 프린트 5라는 형태로 어떤 값들을 또 저장해 놓은 걸 가지고 와서 활용할 수 있게끔 만들어 주는 겁니다. 그 다음에 이제 세 번째로는 입력받기라고 되어 있는데요. 입력받기 말 그대로 이 컴퓨터에서 키보드로 입력하는 것들은 다 이제 우리가 타이핑을 치는 것들이 다 입력을 받는 거다라고 생각을 하면 됩니다. 그래서 우리가 파이썬에서도 값을 코드에서 딱 정해줄 수도 있지만 그 프로그램을 실행하는 사람들한테 그때그때마다 이제 어떤 값을 입력할 것인지 이제 선택권이라든가 또 이렇게 조금 더 확장성을 제공을 해줄 수 있습니다. 그래서 우리가 입력 데이터라고 부르는 것들은 실행을 해서 코드 실행을 해가지고 키보드로 입력하는 값들을 의미를 합니다. 그 다음에 이제 아래로 내려가서 아래에는 연산자라고 나와 있는데, 이 연산자는 말 그대로 프로그램에서 어떤 연산들을 담당하는 기호들을 의미를 합니다. 그래서 숫자들을 뭐 계산하거나 비교하거나 판단하거나 이렇게 한 세 가지 정도의 기능으로 나눠서 산술 연산, 비교 연산, 논리 연산 이렇게 또 부르기도 하는데, 일단 기본적으로 산술 연산자는 덧셈, 뺄셈, 곱셈, 나눗셈, 예를 들면 5 더하기 3 할 때 이 중간에 더하기 기호가 덧셈 기호로서 산술 연산자에 포함이 됩니다. 그리고 두 번째로는 만약에 5가 3보다 크다라고 이렇게 표현을 할 때는 요 5와 3 사이에 들어가 있는 요 크기 비교하는 요 기호들이 또 비교 연산자라고 부르고요. 이 마지막으로는 논리 연산자라고 해서 AND나 OR와 같은 이런 기호들을 또 사용을 할 수가 있습니다. 자, 그러면은 일단 기본적으로 3 더하기 5 하면 얘가 결과가 우리가 8이 나오는 걸 알 수가 있죠. 그럼 요 아래에 있는 3은 이제 5는 3보다 크다라는 요 기호가 결과가 어떻게 나오냐, true나 false 형태로 나오게 됩니다. 이게 무슨 소리냐면 덧셈이나 뺄셈이나 하는 계산 값을 출력하는 게 아니라, 계산 값을 반환하는 것이 아니라 5가 3보다 큰지 비교를 했기 때문에 그 결과로 이렇게 true나 false가 나오게 됩니다. 그러면 이 true는 참에 해당이 되고 진실이다, 맞다 라는 거고, false는 아니다, 거짓이다 라고 해서 이렇게 표현을 할 수가 있는데, 이걸 우리가 논리값이라고 부릅니다. 논리값 혹은 논리형이라고 이렇게 부르는데, 이제 나중에 논리 연산자라고 하는 요 AND와 OR 사이에다가 이 양쪽이죠, 끝에죠, 뭐 true, or false 이런 식으로 또 논리값을 연속적으로 계산하거나 아니면 내가 비교한 결과를 컴퓨터한테
참이다, 거짓이다 형태로 나타내 줄 때 사용을 하게 됩니다. 자, 그리고 아래로 내려가 보면은 이제 선택 구조라고 하는 게 나오는데, 방금 사용했던 이런 비교 연산자, 논리 연산자를 활용해서 내가 선택을 하는 거죠. 어떤 걸 선택을 하냐? 만약에 오늘 비가 오면 우산을 챙긴다. 만약에 비가 안 오면 우산을 안 챙긴다. 라고 할 때 우리가 우산 하나에 대해서 챙긴다, 안 챙긴다 라고 하는 이런 선택지가 하루하루에도 이렇게 주어지죠. 이런 것들을 프로그램 코드에서도 내가 선택을 하고자 할 때 이제 이 선택 구조라는 거를 사용을 하고, 크게는 세 가지. if문이라고 이렇게 하나가 있습니다. 요 비가 오면이라고 되어 있는 게 요 if문에 해당이 되면서, 만약에 비가 오면 우산을 챙긴다 라고 하는 거고, 그 밑에 나와 있는 if else문의 else 부분은 만약에 비가 안 오면, 그러니까 비가 오는 것이 아니면 우산을 안 챙긴다 라고 이렇게 생각을 하면 되겠습니다. 그러면 그 밑에 있는 if와 elif, else 이 세 개는 무엇이냐? 내가 이제 조건식이라고 하는 그 상황이 단순히 두 가지 경우뿐만 아니라, 예를 들면 1월부터 12월까지 여러 가지 상황의 선택지가 생길 때, 내가 만약에 1월부터 12월까지의 마지막 날을 알고 싶다라고 하면, 그럼 내가 1월이면 31일이고 2월이면 28일이고 그 다음에 또 뭐 6월이면 며칠까지이고, 이런 식으로 내가 선택지가 최소 3개 정도 될 때 요 if와 else 사이에 elif라는 또 다른 선택지를 추가함으로써 다양한 조건, 또 다양한 상황에 대해서 내가 그때그때 실행해야 될 명령어를 선택해 줄 수가 있습니다. 이게 선택 구조이고요. 그 다음 마지막으로는 요 제어 구조가 아니죠, 반복 구조입니다. 요 반복 구조에 보면은, 반복 구조는 for라는 명령어를 이용해서 내가 0번부터 10회, 0부터 10까지 내가 11회 반복을 시키겠다. 아니면 또 내가 0부터 4까지 5회 반복을 시키겠다. 이런 식으로 지정한 횟수를 토대로 반복을 시켜주는 이런 명령어가 또 있습니다. 그래서 자판기를 예시로 들면, 돈을 넣는다, 그리고 음료 버튼을 누른다, 그리고 음료가 나온다라는 과정일 때, 이렇게 자판기가 딱 한 번만 실행이 되고 끝나는 게 아니라, 이 음료가 나온 이후에는 다시 누군가 돈을 넣을 때까지 기다렸다가 그 사람이 음료 버튼 누르면 다시 음료가 나오게 되는, 이렇게 계속 반복시켜주는 구조가 바로 반복 구조에 해당이 됩니다. 그 다음에 while은 어떤 조건을 내가 딱 정했을 때 그 조건이 참인 경우에는 명령어를 실행을 계속 해주는 거고, 만약에 조건이 거짓인 경우에는 더 이상 실행을 하지 않는 이런 구조에 해당이 됩니다. 그래서 for 명령어는 여기서 내가 몇 회 반복할 거야? 자판기 몇 번 가동을 시킬까? 그러면 여기 10회라고 적어주면 딱 10번만 요 과정을 반복하게 되는 거고, while 명령어 같은 경우에는 여기다가, 여기 위에다가 씁시다. 주황색으로 위에 딱 써져 있는 거죠. 재고, 음료수 개수가 남아 있는가? 라는 질문이 하나 추가가 됩니다. 그러면
음료수 개수가 남아 있으면 또 돈을 넣고 음료 버튼 누르면 음료가 나오게 해주는 거고, 그 다음에 다시 위로 올라가서, 너무 올라갔네요. 자, 이렇게 가서 재고가 남아 있는가 라는 질문에 대답이 남아 있습니다 라고 하는 true인 경우에는 또 돈을 넣고 음료 버튼을 누르고 음료가 나온다, 이걸 반복하는 거고, 만약에 아니요 재고가 없어요 라고 하는 false 거짓인 경우에 대해서는 이거를 그냥 지나갑니다. 지나가서 그 밑에 또 명령어가 있거나 아니면 그냥 프로그램을 끝내버리는 이런 구조가 while문에 해당이 됩니다. 그래서 다음 영상부터는 요 1, 2, 3, 4, 5, 6번 키워드들을 바탕으로 또 설명을 해줄 거고, 그 다음에는 이제 문제별로 또 영상이 배부가 될 예정입니다.